고등어가 맛있게 익겠죠? 불이 워낙 약해서. 자, 일단 한번 간장할게요. 고등어가 맛있게 익어줘야 되는데, 그죠? 아, 참. 자, 일단 오징어, 구운 오징어 한번 먹어볼게요. 음, 맛있어요. 숯 뿌리고 오면 뭐든 다 맛있는 것 같아요. 음, 음, 음. 아, 음, 고등어는 맛있게 익어가고 있고, 음, 불은 잘 타고 있어요. 아, 씨. 어휴.
이게 레몬을 좀 넣어줘야 돼요. 안 되지. 자, 아, 좋아요. 아, 이거 안주가 없네. 참. 조명이, 저 조명이 있었지. 이 조명. 인가? 볼까요? 됐나요? 됐나요? 괜찮은데? 네, 됐습니다. 이렇게 한번 촬영을 해볼게요. 아닌가? 네, 네, 이렇게 촬영을 해보겠습니다. 좀 늦은 시각인데, 제가 일단 좀 고등어를 좀 먹고 싶어서, 초점이 잘 안 맞네. 이렇게, 이렇게. 아, 모닥불은 정말 잘 되고 있어요. 정말 너무 잘 되고 있습니다. 잘 안 보이네. 이 각도가 어떻게 되는지 모르겠네요. 음, 아이고, 등간에 잘 되고 있습니다. 고등어도 잘 익고 있고요. 불이 너무 잘 타가는데, 이거? 네, 일단 오늘 태울 장작은 다 태운 것 같아요. 그리고 그 숯불로 저렇게 고등어, 가시 없는 고등어 한번 이렇게 구워보고 있습니다. 맛있겠죠? 이 불이 이쪽에 올려야 되나요? 이게 너무
너무, 잠깐만, 이게. 어휴, 불이, 그래서 요즘 덜어내야 될 것 같습니다. 덜어내고, 좀 은은한 불로, 이렇게 구우면 될 것 같습니다. 불은 뭐 너무 잘 타고 있고요. 와, 너무 잘 타고, 우와. 하지 않을까요? 네. 소주에 탄산수에 레몬즙을 넣었어요. 아, 좋아요. 야, 와, 진짜 불 장난 아닌데요? 자, 우리 고등어도 맛있게 굽고 있습니다. 소리 한번 들을까요? 그리고 장작 타는 소리도 들어볼게요. 너무 뜨거워서. 아, 장작은 너무 뜨거워요. 자, 이거 좀 고등어 한번 열어볼까요? 아, 거의 가 될 것 같은데. 그죠? 아, 아직 멀었습니다. 자, 그럼 더 좀 익혀야 될 것 같습니다. 센 불 뭘까요? 아이고, 와,
뭐 그냥 뜨거. 뜨거. 기울이고. 아, 고등어. 기가 막히네요. 네. 기가 막힙니다. 와, 이 불 보이시, 와, 이 불. 와, 와, 너무 맛있게 익고 있습니다. 참. 와, 궁금하죠? 진짜. 고등어, 궁금합니다. 저도 궁금합니다. 진짜. 익었을까요? 아, 궁금한데. 자, 일단, 아이고, 자, 일단, 술 한잔 따릅시다. 아, 술 한잔 따르고, 그리고, 자, 탄산수를 좀 탑시다.
그리고 레몬즙. 네. 레몬즙을 조금 넣어야 소주의 쓴맛이 좀 없죠. 자. 음. 음. 아, 좀 더 써요. 조금만 넣을게요. 아, 써. 아, 좋아요. 자, 저 고등어 한번 볼까요? 잘 익었을까요? 아, 궁금하네. 너무 한쪽만 한번 드셔볼까요? 아, 이쪽이네. 아, 자, 봅시다. 와우. 야, 이거 기름이, 어우, 기름이 뭐 장난 아닌데 이거? 아이, 왜 붙었지? 아, 너무 단 건가? 어떻게 되죠 이거? 아, 아, 큰일 났네. 아, 뜨거. 아, 뜨거. 아, 아, 야, 너무 뜨거운데요? 어떻게 해야 되지 이거? 아, 아, 어, 아유, 좋아요. 아, 됐습니다 이제. 됐습니다. 아, 한번 먹어볼게요. 아, 뜨거. 아, 너무 뜨거운데? 음, 음, 맛은 너무 있네요. 음, 아우,
한 잔 먹을까요? 자. 기름이, 와, 뼈네. 음, 음, 와, 진짜 맛있다. 와, 이거, 타서 안 되겠죠, 이건? 야, 오, 음, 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 음. 야, 이거 말이 필요 없네. 한 잔 더 먹을까요? 아, 따라 그냥. 와, 어, 이렇게 타는데, 이거. 좋아, 좋아. 와우. 그리고, 음. 자, 한번 먹읍시다. 아우, 써. 와, 이 고등어. 참, 음. 이거, 파는 것 같아. 그만. 이쪽 분위기일까요? 어, 그릴. 그릴 사죠, 그릴. 그릴. 그릴 어딨지? 어, 아씨, 미치겠네. 그릴이. 아, 참. 일단, 타니까, 탑니다. 그렇습니다, 이거. 아, 밑에서네, 그릴이.
됐죠? 이렇게. 와, 뭐, 불이 장난 아니네, 이건. 어우, 아, 아이고. 자, 이거. 탄 거 아니죠? 아, 씨. 뭐야, 이거. 야, 이거 뭐. 한잔 합시다. 아우, 써. 아, 왜 이렇게 써, 이거. 아니, 뼈가 있는 건가, 이거? 뼈가 없는, 뼈가 있는 건가? 순살 부동어라 산 건데, 이거, 뼈가 있네요. 음, 음. 아우, 음, 음, 음. 이거, 뼈는 없다. 어, 또, 아, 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 자, 아, 아, 뼈가 많은 것 같은데요?